সৎ মারে হে মারে না, ওরে হাফ মার্ডার করি আইছে। রাতে আমাকে চাকু দি স্ট্যাব করছে, কুবায়। মানে, এন্ডে কমলগঞ্জ হসপিটালে রাখছে না, তান্ডে এখন নিজা ঢেবা দিছে। বেড়া বাইরে ভাঙ্গি ভাঙ্গি হামাইছে, হামাইয়া মারছে। আফিমর ঘর দরজা খুলি দিছিল না। থানার একটু অপেক্ষা করইন, কল করা অইছে। এখন খুব রিজার্ভ হইছে, তান্ডে রেফার দিছে। হে বাগি গেছে, কিন্তু আমরা তাই এমন রিজার্ভ পাইছি। পাওয়া করে আমরা তাই ধরিয়া আনছি, আমরা ওই যে শমশেরনগর স্ট্যান্ড করে ধরিয়া আনছি। ঠিক আছে নি? তাইন আপনার কিতা অইন? হে আমার খালু, এনে আমার খালু। আর খালু আগর মানে ছেলে। আগর তোর ছেলে। কিতা বিষয় কইন চাই, কিতা সমস্যা? আপনে কোনো নিউজ করইন নি? জি, জি। নিউজ অইলো, তাই মুখ দেখাবায়, মুখ দেখাবায়। হে গতকালকে একটা মার্ডারের মতো করি আইছে, বুঝছইন নি? একবারে আমার গেছে ইনকেস মানে প্রুফ আছে যে হে কিতা করি আইছে। আমরা কমলগঞ্জ হসপিটালে লইয়া গেছিলাম, লইয়া যাওয়ার পরে খালান রেফার দিছে অবস্থা দেখিয়া। যে মানুষর তো, কারণ তান তো এবার অনেকটা অসুখ, এখন অসুখ মানুষ, বয়স্ক মানুষ। মারা পরে হে, বুঝছইন নি, 100 করে মারিয়া। কারে মারছে, তার নাম কইন। জয়রা বেগম মারে। বুঝছইন নি, জয়রা খাতুন। বাবা, তাইনর প্যাকেট চেক করো, কিছু আছে নি? দেখো, জয়রা খাতুন, জয়রা বেগম কে? জয়রা বেগম তান সৎমা। সৎমারে মারিয়া তাইন আইছইন, বুঝছইন নি, ইয়ে করিয়া। আওয়া পরে তাইন বাগি গেছইন। বাগা পরে আমরা তানরে অনেক তুকারাম, 2 দিন ধরি তুকারাম যে তানরে আমরা কুনা পাইতাম, আইয়া পাইছি আমরা শমশেরনগর স্ট্যান্ড, ওখানে পাইছি, ওখান থেকে তারে ধরিয়া লইয়া আইছি, যাতে আমরা এখন আইনর কোনো মানে একটা ইয়ে পাইতাম, আইনর কাছ থেকে কোনো সেফটি পাইতাম আমরা পারাম। যাই, হে ওখানে এক মার্ডার করি আইছে, তখন দিয়ে আবার দিন মানে দুনিয়াতে উঠাই দিব। যারে মারছে, তাইন আপনার কিতা লাগইন আমার খালা, আমার খালা, তান কোনো ছেলে সন্তান নাই। আপনার কিতা লাগইন? আপনার কিতা? হে আমার কিচ্ছু না, আমার ও তান আমার খালুর ছেলে। তান বাপ লাগইন, আপনার খালুর বাপ। আমার খালুর আপনার ছেলে নি? আছে, এই না আমার খালু। আচ্ছা ভাই, 1 মিনিট। ও দেখুন, বাপ সামনে 1 মিনিট, আপনি দাঁড়াইন। তাইন যে কথা কইলা, এনে মারছেন, ঠিক আছে? জি, জি, জি। কিভাবে মারছে, কইন চাই? রাত 3টার সময় গিয়া দরজা ছাড়াইছইন, গ্রিল ছাড়াইছইন, ওয়াল ছাড়াইছইন। বেড়া বাইরে ভাঙ্গি ভাঙ্গি হামাইছে, হামাইয়া মারছে। কিতা লাগি মারলো? আফিমর ঘর দরজা খুলি দিছিল না। কারণ কিতা? মারার কারণ কিতা? কারণ আমি, এ তো আপনার বাসা কোন জায়গায়? তারা ওটারও ঠিক মানে ইয়ে নিতে পারে। আপনার বাড়ি কোন জায়গায়? আমার ওটারও ভিডিও নিতে পারে। ওই দেখুন, ওই দেখুন। এই নেশা করে। ভাই, সবাই মাত শোনা যাইতো না, সবাই মাত শোনা যাইতো না। সবাই মাত তুই বল, আপনারা মাত বন্ধ করো। এই, আপনারা মাত বন্ধ করো, তারা মাততে দে। তাইন অস্বীকার কররা যে তাইন আপনার ছেলে নায়। সে কইছে আমার ছেলে, ও যে তিনজন আমার ছেলে, মেয়ে একজন বিয়া দিলে বহুত লাগে। এইন আপনার বড় ছেলে না ছোট ছেলে? মাইজম। মাইজম ছেলে। আপনার ওয়াইফ বর্তমানে কিতা একজন না দুইজনই আছে? পয়লা জন মারা খাইছে। মারা যাওয়ার পরে আপনে বিয়া করার পরে ও সৎ মারে তাইন ও তারারেও লইয়াও বিয়া করছে। করার বাদে আপনার প্রথম বউর বাচ্চা নি? জি। প্রথম বউর কয়জন বাচ্চা? তিনজন। সে মেয়ে এখন ছেলে তিনজন। এও যন্ত্রণা করে। প্রথম সংসার করার ছেলে তাই। এরে, থানার একটু অপেক্ষা করইন, কল করা অইছে। ও, আয় রে। তারাই কল করবে। বুঝছো নি? দিছে আনো, মৌলভীবাজার থানার ধরে আইয়ে, অন্তা কি হনো দিব? না, না, ও মাইয়া দিব, থানায় আইয়া নিব। ও, এ বেটার বাপ হনো। ও, মুরব্বি, লইয়াও নৌবা থানার।